గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ నాయిస్ ఆఫ్ హాస్పిటా. ఈరోజు మనం క్విక్గా, ఫాస్ట్గా, చాలా టేస్టీగా అయ్యే సింపుల్ లంచ్ బాక్స్ రెసిపీ నేను షార్ట్లో పెట్టాను. ఇంకా లాంగ్ వీడియో కూడా చేశాను. నేను లాంగ్ వీడియో లింక్ డిస్క్రిప్షన్ ఇంకా కామెంట్ సెక్షన్లో ప్రొవైడ్ చేస్తాను. గో అండ్ వాచ్. చాలా టేస్టీగా, చాలా హెల్తీగా, పిల్లలు చాలా ఇష్టంగా తింటారండి. సో మస్ట్ అండ్ షుడ్ ఒకసారి ట్రై చేయండి, చాలా బాగుంది. సో థ్యాంక్ యూ ఫర్ వాచింగ్. నేను ప్రీవియస్గా చేసిన రెసిపీస్ మీరు వాచ్ చేయాలి అనుకుంటే నేను డిస్క్రిప్షన్లో నేను ప్లేలిస్ట్ ప్రొవైడ్ చేశానండి. గో అండ్ వాచ్. సో ప్లీజ్ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్. థ్యాంక్ యూ ఫర్ వాచింగ్. ఇలానే మీ సపోర్ట్ కావాలి. So thank you for watching. Palak rice, so tasty and yummy. Thank you.